โอ้ย หน้าฮอดแล้วเด้อแต้มเอ้ย โอ้ย งามหลาย คุณหลาน งามคักงามแน่ ฮอดหม่องที่พักแล้ว นี่ที่พัก เป็นป่าไม้ร่มรื่น ร่มรื่น เขาก็จอดรถนอนกันจั่งซี้แหละ แลงก็สิได้ฟังเสียงน้ำตก จอดรถนอน เขาก็อยู่กัน มันก็บ่แพงดอก คืนละ 30 ยูโร มีไฟฟ้า มีเน็ตพร้อม อันนี้ต้นผักกะเดา อันนี้ผักกะเดา ที่บ้านมึงก็มีผักกะเดาแต้ม มันก็เป็นกะเดาผู้ตั๊วเนาะ แซ่บแท้ แซ่บคือกันกับกะเดาอันบ้านเฮา กะเดาอันตัวเมียนั่นแหละ